าวลอยกำลังเตรียมเฮ็ดน้ำยาขนมจีนพี่น้องเนาะ บุญบ้านอีกแล้ว บุญบ้านเฮาปีนี้ถือว่ารอบที่สองเนาะ แม่น สองรอบนี่เนาะ สองรอบเฮ็ดบ่สองรอบ สองรอบเฮ็ดบ่สองรอบครับ บ่เฮ็ดเขาจักสิได้เนาะหมู่ แม่น แบบหมู่ เพื่อหมู่อยากมานะ เพื่อญาติพี่น้องอยากมากินจังซี่นะพี่น้อง ก็เลย เฮ็ดถ้าบ่เฮ็ดก็ แม่น พอดี พอได้กินหั้นนะ บ่ได้เฮ็ดหลายปานใดพี่น้อง บ่ได้เฮ็ดหลายคือบุญบ้านรอบก่อนเนาะ ส่วนหลายกับมันเป็นบุญบั้งไฟนี่ ส่วนหลายเขากินแล้วเขาก็มีแต่ลงไปเบิ่งบั้งไฟเด้ เฮาเฮ็ดน้ำยาไก่พี่น้อง ไก่ก็บ่แม่นไก่บ้านดอก พอดีสาวลอยไปเขมราฐได้ ได้ไก่ซี่มาบ่ กระเทียม ไก่นี่เฮาซื้อมาแช่ตู้ไว้แล้วพี่น้อง อันนี้บ่ ตั้งแต่ เฮาสิใส่ขิงนำพี่น้อง สาวลอยมักใส่ขิง กับกระชาย กระชาย กับกระปู ส่วนหลายกระชายสาวลอยเพิ่นปลูกไว้พี่น้อง เพิ่นปลูกอยู่ในอันนั้นน้อยๆ ในถังบ่ สาวลอยเพิ่นปลูกในกระถางพี่น้อง กระชาย ล้างมาใส่ นี่ นี่ อันนี้ก้อนเลือดจ้า ซื้อมาสามถุง ขาดบ่ได้ กับตีนไก่เนาะพี่น้อง มีตีนไก่พร้อม แซ่บๆ โลด กับตีนไก่อันนี้ แม่น ลมฝนพี่น้อง อากาศแบบพอดีเย็นเนาะ ต้องห่วงฝีมือเมียข่อยแซ่บแน่นอนพี่น้อง นี่ข่อยเฮ็ดแซ่บสุดฝีมือเลย คันเราเฮ็ด รับรองสะอาดแน่นอนพี่น้อง คันเราเฮ็ดบ่แซ่บข่อยบ่อยู่นำลาวฮอดซุมื้อนี้เนาะ ตัดพี่น้อง ตีนแล้วก็จ้า ไก่โตเครื่อง ฝนตกเคย อยู่ทางนา อ๋อ อันนี้น้ำต้มมันบ่ แม่น ใส่กะปิ บ่ได้ใส่หยังดอก ใส่แต่พริก ขาดอีกหน่อยเนาะ ใส่หัวสิงไคนำพี่น้อง มันจังหอม มันมาก ใส่หัวสิงไคพร้อมบ่ หมู่ก็จักสิมีผู้ใดมาดอก ส่วนมากก็มีแต่เขาเจซี ส่วนเขาออกหน้าบ่จ้ะ ส่วนหลายหมู่ก็มีแต่หมู่นำกัน ก็เอามาละ หมู่นำกัน ไปนำกันตลอด ใส่เขาออกหน้าบ่จ้ะเนาะ เจซีว่าสิมา แต่ว่าบ่ได้มาหาเฮาดอก เอ้า มากินกันอยู่ตู้ อ๋อ รวมตัวกันที่พุ้นแล้วเนาะ หมู่เขา แม่น ลาวอยากนั่งเบิ่งบั้งไฟอยู่นั้น ลาวว่า เพราะว่ามันอยู่พี้มันผัดไกลหั่นเด้เฮ้ย แนมบ่เห็นหยัง แล้วเขาเจ้าบ่ลงเบิ่งบั้งไฟ แต่สิเบิ่งกันอยู่นั่น เห็นชัด บางทีก็ ตะกี้เว้ากันเขาเจซีว่าเขาสิออกไปกินอยู่ตู้เนาะ แม่น ลาวเขาชวนอยู่ ออกมากินอยู่ตู้นี่ แต่ว่าลาวชวนออกมาพี้ ทางออกเขาก็จะกินอยู่ตู้เฮานี่ เขาสิได้ว่างขึ้นหน่อยเนาะ ข่าเขาก็สิใส่ ข่า บั้งไฟเขาบ่ได้อยากกวดลงไปเบิ่งหรอก เขาย้านบ่เลยพี่น้อง โอ้ บ่หาว จะเข้าเป็นบ่าววัยรุ่นก็ปวดไปเบิ่งอยู่ บ่ปานใดดอก บั้งไฟน่ะ ไฟมันก็ส่วนหลายก็ผู้ชายเนาะมักเนาะ ผู้ชายก็จะมัก มีแต่ผู้ชายเฮาแหละ เด็กวัยรุ่นผู้ชายนี่มัก ไปจูดปลา จูดข่าเลยเนาะ จับจูดนะบ่ ข่อยยังบ่มักนะ เป็นตาย้านเสี่ยงโพดเนาะพี่น้อง ที่จริงบั้งไฟซุมื้อนี้มันบ่ได้เสี่ยงคือแต่กี้แล้ว บ่ได้ขึ้นไปจูดเด้ ใส่ไฟช็อตเอา ข้างหม้อเลือดไว้แล้วนี่ เดี๋ยวถ่าซิมเนาะ ฝีมือสาวลอยพี่น้อง ผู้ใดอยากกินข้าวปุ้นฝีมือสาวลอยมาเด้อเนาะ บุญบ้านมื้อนี้เนาะ มื้อนี้เป็นมื้อที่สองเนาะ มื้ออื่นมื้อสุดท้ายพี่น้อง เฮาสิเริ่มกินมื้ออื่นเนาะ กินมื้อสุดท้ายเลย เอาไปชิมมองเขา ใส่น้ำใบขี้หูด เขาปั่นรู้สึกมันสิหอมแฮง ปั่นเนาะ เฮ็ดเลย หิวแล้วบ่ กินซี้นมาแล้วเด้ กินซี้นมา กินปิ้งซี้นกับยำน้ำอำมาลามา ไปส่งข้าวปุ้นให้เพิ่น ส่งข้าวปุ้นให้เพิ่นแล้วก็เลยกินข้าวนำเพิ่นก็มา เป็นอะไรวะ นี่หันมาทางข้าง เออ ยากดอก เหลือบ่ย่าน ย่านแต่บ่เหลือ ข้อยก็เฮ็ดเพื่อให้มันเหลือได้แต่ละเทื่อ เพื่อเข้าตู้แช่ยามอยากแล้วก็เอามากิน อ๋อ ปั่นใส่กันกับน้ำกะทิบ่เอ้ย แม่ก็จะมันปั่นบ่ได้ มันใบพัดมันน้อยจ้า มันบ่มีน้ำ มันปั่นกันเนาะ ปั่นแหลกเติบบ่ นี่สิปั่นแหลก ปั่นกันอันนั้นก่อน เอาสิไข่ก่อน เรียบร้อยพี่น้อง แต่ก็ปั่นกระเทียมกับอิหยังก็หอมบัว จริงๆมันมีแนวปั่นอันนั้นต่างหากเด้ แต่ว่าน็อตมันเสีย เขาบอกว่าเขาจะซื้อน็อตมาให้ก็ได้ หาซื้อยาก ต้องเอาไปให้ร้านเขาใส่ครับ เขาสิปั่นทีละหน่อยเอาเนาะ รอบก่อน บางเดือนก่อน บุญบ้านเฮาก็เป็นบุญกองข้าวพี่น้อง บุญกองข้าวใหญ่ รอบนี้เป็นบุญบั้งไฟเนาะ ปั่นละเอียดคัก มันสองสี เพราะว่าตัวเขาใส่แบบปั่นแบบหูลงน้ำ ลืมหมากพริกพี่น้องเอ้ย ลืมยังบ่ลืม แนวมักเธอ คือหมากพริกพี่น้อง บ่ต้องถามกะฮู้พี่น้อง ปั่นหมากพริก ข้อยสิบ่ได้เฮ็ดเผ็ดปานใดเพื่อการหมากพริก แม่น แล้วก็สิบ่ได้เฮ็ดหวาน เพื่อกุ้ยกะปิ เพื่อคนบ่มักหวานปานใด มักพอดี เพราะบ้านเฮา คันเฮาเฮ็ดหวานมันสิเฮ็ดให้มันเลี่ยนนะ พวกพี่น้อง ความหมายนะเนาะ เฮาแบบสามารถเอาไผมักหวานเขาก็ปรุงไว้ก็ได้จังซี่นะ คันเฮาเฮ็ดหวานมันเลี่ยน ความรู้สึกของข้อย ซอยตีนไก่พี่น้อง ตัดเล็บมันออก ข้าวปุ้นเฮาก็ 7 โลพี่น้องเนาะ บ่ได้เอาหลายปานใด 7 โล แม่เอา 7 โล ตีนไก่ 2 โล น้ำแบบล้นบิบิเลยนะคะ บ่ต้องห่วงดอก ตีนไก่จุก ใส่เลือด ๆ มีเลือดพร้อม มีครบเนาะ ข้อยมักน้ำข้าวปุ้นเวลาใส่เลือดเนาะ แม่น ก็มีตีนไก่นี่ พอได้แหน แซ่บ นี่ตีนไก่จ้า ซุปเปอร์เลย มีแต่ตีนใหญ่ๆ ล้างเกลือบ่ ตีนไก่กับข้าวหัวแพงเลยเฮ้ย แซ่บเนาะ ก็แซ่บ เขาจะต้มตีนไก่ปะไว้ สิเป็นตีนไก่ เพื่อสิแล่พี่น้องเอ้ย ทีเดียว แม่ก็เอาลิปริกเลย เมื่อกี้นี่บอยออกหน้าฝนตกพี่น้อง เงียบๆ หากบ่ตกบ่แฮงดอก พอปล่อยๆ หั้นนะ ลมเย็นเนาะ มันตกใส่งานบุญ ใส่ 2 โลดี ไปตักเบิด ค อแต่งงานบุญมื้ออื่น มื้อสุดท้าย อย่าฝนจะตกเด้อเนาะพี่น้อง มื้อแลงนี่นักร้องมาแต่ไทยมาพี่น้อง ดีเจอาเปียวกับน้ำแข็ง น้ำแข็ง ทิพวรรณ คือสิบ่ได้ลง มันบ่เป็นตาถ่ายแล้ว พอมันคนหลายเนาะเฮ้ย แม่น มันก็เลยเป็นแบบคอนเสิร์ตมาแบบเงียบๆ นะ จักเสียงยังบึบบับบึบบับ ล้างออกมาแล้วขาวจั๊วะเลย ก็สตาร์ทที่มัน อ๋อ น้ำมัน นี่สลอยเป็นล้างเรียบร้อยพี่น้อง ขาวจั๊วะเลยจ้า ใส่ไก่นะคะ เพราะว่าตักกินน้ำมันมันโพด อ๋อ ตักน้ำมันออก ลิศก็ไปเล่นนำแม่ใหญ่เพิ่นแล้วพี่น้อง แม่ใหญ่อุ้มพาไปเล่น สีไก่พี่น้อง ตกใจเปื่อยเลย มันก็สิเปื่อยหนังเลย อีกอ่ะ ไก่มันยังบ่เปื่อย เผาปรุงโพดข่อยนะ โอ้ ไก่มันแข็ง ถ้าเอาลงไปต้มก่อนเด้ โอ้ เสียตรงนี้ล่ะ ปั่นเอาเนาะ มันเปื่อยจังเลยวะ ขี้เดียดเลย มันสิบ่ได้พักเอาบ่ ฮะ มันสิบ่ได้พักเอาบ่ จังว่า ต้มไหม บ่ได้จับเบิ่งไก่นะ จับออกมาโลด ตักออกมา ปีนี้ ก็แล้วสงกรานต์ไปวันหนึ่ง คนมันคือสิดูเห็ดนะ มันก็เมื่อย เพลีย เพลียพี่น้อง เพราะว่าหากับวิดบุญสงกรานต์มาเนาะ เทศกาลสงกรานต์มา ที่ขอสิบ่นั่นนะ พอดีเอื้อย พอดีมีเอื้อยแล้วถืกเลข โอ้ มันก็สั่นสิบ่ได้เฮ็ดจัง หากว่าสลอยก็สิชวนแขกมาก็มื้ออื่นพุ้นละเนาะ แม่น คนเตรียมของไว้เด้อพี่น้อง มื้อนี้คนเฮ็ดก็คือสิกินแซ่บๆ มื้อนี้ มื้ออื่น มันเป็นมื้องาน มันคนมา มันย่อไข่ ย่อข้าว ย่อหยังก็บ่อยากได้บัดนี้ แม่น ไผก็มาเลย สา มาผู้เดียว จักมากับไผละ เป็นญาติพี่น้องกับน้องกัน เฮ็ดงาน ไปเฮ็ดงานแต่เฮิงละ มันก็สิขึ้นมาบ้าน งานอยู่ไทย รถก็บ่ได้ล้าง รถใหญ่เนาะ เช้าลุกมาใส่ไปใส่ก็ล้าง โอ้ย สิต้มไก่ใหม่อีก ต้มใหม่แล้วกันนะนี่ มันเปื่อย สงสัยไก่นี่สิต้มใหม่ละ หนังมันเหนียวโพด ไม่ใช่ไก่ลาดค่ะ ไก่สี เดี๋ยวรอติดตามชมเนาะพี่น้อง เดี๋ยวสาซิมเบิ่งว่า น้ำข้าวปุ้นรอบนี้เขาสิแซ่บบ่เนาะ สิแซ่บส่ำใด แล้วก็บุญบ้าน บุญบั้งไฟปีนี้เนาะพี่น้อง ผู้ใดอยากมากินข้าวปุ้นก็มาเด้อเนาะ พี่น้อง บุญบ้านสาวลอยเนาะ ข่อยลืมสร้างเท้าบ่ได้แนวใดพี่น้อง ลืมพ่อใหญ่เท้า ได้สิโทรไปอยู่ ว่าสิชวนอยู่ เนี่ย อำลาก็ชวนแล้วได้สร้างเท้า เพิ่นว่าสิมาอยู่ เขาว่า หากจักสิมาหรือบ่ เดี๋ยวสิโทรชวนเพิ่นพี่น้องเนาะ ช่างท้าว เพิ่นปูกะโลอยู่บ้านเพิ่น รับงานปูกะโลสิแล้วแล้วแหละ คือว่า คลิปนี้ก็สิขอเก็บภาพบรรยากาศส่ำนี้เด้อเนาะพี่น้อง ไปแล้ว สบายดี สบายดี รอติดตามคลิปหน้าจ้า